ครับ ฝากซิงเกิลใหม่ล่าสุดของคนเลี้ยงช้าง จะปล่อยวันที่ 26 นี้นะครับ เวลา 8 นาฬิกา 28 นาที ครับ กับผลงานเพลง ใจบ่พร้อมเจ็บ ใจบ่พร้อมเจ็บ มันเล่ามายังไงก่อน ใจบ่พร้อมเจ็บ คันอ้ายไห้ผู้ใดสิอ่อย น้ำตาย้อยผู้ใดสิตง มาปล่อยอ้ายองค์ลง องค์ลง คือลูกโป่งสวรรค์ คันเฮ็ดใจได้ก็ว่าไคแน่ แต่อันนี้แหมบ่เห็นฮอดปอง เห็นแต่หน้าเจ้าองค์ลง องค์ลง แต่เช้าฮอดค่ำ ฮ้องไห้สิล้มสิตาย ย้อนเบิ่งไทม์ไลน์ของความฮักเฮา โยไว้ก่อนได้บ่น้องสาว อย่าฟ้าวถิ่มอ้าย ใจมันบ่พร้อมเจ็บ ขอบคุณครับ เสียงดีก็หน้าตาบ่ว่า เสียงดีก็นิสัยอีก คนเลี้ยงช้าง ได้ยินว่าแม่ก็มาบ่ มาครับ มื้อนี้ อยู่ไสล่ะ แม่นางอยู่ไสล่ะ โอ้ ไสอยู่ไส แม่ช้างนางอยู่ไส แม่ผมอยู่ไหน ขอมือหน่อย เดี๋ยว โอ้ แนมบ่เห็น โอ้ พูดอยู่ไกลๆ พูดนะ โอ้ มา มา มีแม่เป็นของเจ้าของอยู่เนาะ โอ้ มีครับ มา ขอบคุณทางพี่แหม่มนำนะครับ ท่าน สท.หนูนำ ครับ ทีมงานมาเยี่ยม ขอบ คุณมากๆ ให้กำลังใจพี่วิทูลนำ ครับ นะครับ พร้อมแฟนคลับ แฟนเพลงทุกๆ ท่าน เอ้า ผู้ใดเข้ามามื้อนี้ เข้ามาในสังกะสีมาเมืองสาวน้อยแพงมื้อนี้ ขอให้รวย ขอให้รวยกันทุกๆ ท่านกันนะครับ สาธุ บุญใดพรใดอันประเสริฐ ขอให้พี่น้องสุผู้สุคนเด้อ เอามอบให้คนเลี้ยงช้างจัดให้พี่น้องเลยครับ วอนหลวงพ่อรวยครับ ขอบคุณครับ ขอบคุณครับ ไม่เน้นดื่มครับ ขอบคุณมากครับผม หอบใจโซโซ มาวัดตะโก กราบหลวงพ่อรวย การเงินมันติด ชีวิตมันป่วย ตัวช่วยไม่มีเลยพ่อ ลูกมันคนจน ขาดคนจริงใจ ความหมายไม่พอ นับวันยิ่งจนแท้หนอ ขอพรหลวงพ่อช่วยที อำเภอภาชี อยุธยา มุ่งมาด้วยใจ พระอาจารย์แก้วหลวงพ่อองค์ใหม่ สานต่องานเต็มที่ อยู่ก็ร่มเย็น เบิ่งก็งามตามหาเจดีย์ เป็นศูนย์รวมใจภาชี เป็นบุญที่ลูกได้มา ตั้งนะโมสามจบ ต่อด้วยคาถาบูชาหลวงพ่อ นิมนต์เรียนฉันจนขึ้นคอ สวมเลสพันล้านที่พ่อมือขวา ปัดเป่าความจน วอนพ่อช่วยดลให้คนเมตตา ให้ลูกได้รวยกับเขาบ้างนะ ให้สมคำว่าศิษย์หลวงพ่อรวย ฝากใจโซโซ ให้วัดตะโก แผ่บุญบันดาล สิ่งที่เคยติด แค่คิดให้ผ่าน ทุกฝันวอนพ่อให้ช่วย บาปที่ใครทำ เจ็บที่เคยโดน ให้พ้นความซวย ฐานะที่ยังล้มป่วย พ่อรวยโปรดช่วยชี้ทาง ขอบคุณครับ ขอบคุณครับ ขอบคุณมากๆ ครับ ขอบคุณครับผม สาธุเด้อ ผู้ใดนั่งอยู่ในนี่ แฟนคลับ แฟนเพลงที่กำลังเบิ่งไลฟ์สดในตอนนี้ ขอให้ท่านหมดหนี้สิน กินอิ่มนอนอุ่น ร่ำร่ำรวยรวย อยู่ดีมีแฮง ขอบคุณครับ สุขีสุขัง มีสตังค์ใช้นำกันทุกๆ ท่านครับ สาธุ ขอให้รวย ขอให้รวยกันทุกๆ คนนะครับ โอ้ มาแฮงเดี๋ยวคนเลี้ยงช้างเว้ย ขอบคุณครับผม สอดแจ้งนำกัน ขอเสียงเร็ว ยาวไปครับพี่น้อง ตั้งนะโมสามจบ ต่อด้วยคาถาบูชาหลวงพ่อ นิมนต์เหรียญชนะจนขึ้นคอ สวมเลสพันล้านที่ข้อมือขวา ปัดเป่าความจน วอนพ่อช่วยดลให้คนเมตตา ให้ลูกได้รวยกับเขาบ้างนะ ให้สมคำว่าศิษย์หลวงพ่อรวย ฝากใจโซโซ ให้วัดตะโกแผ่บุญบันดาล สิ่งที่เคยติดแค่คิดให้ผ่าน ทุกฝันวอนพ่อให้ช่วย บาปที่เคยทำ เจ็บที่เคยโดน ให้พ้นความซวย ฐานะที่ยังล้มป่วย พ่อรวยโปรดช่วยนำทาง ขอบคุณครับ ขอบคุณครับผม ขอบคุณสำหรับทุกกำลังแรงใจครับผม